融創宣布配股，預計淨籌集超過40億。今早競價時段，股價急挫超過8%。公司早前公布將斥巨資購入萬達資產，加上市場傳中央收緊民企稅後，都令投資者關注融創的負債水平。有分析認為，融創配股後，公司負債水平仍高。融創公布以每股18.33元，較前收市價折讓大約8.8%，先購後新配售2.2億股股份，相當於公司擴大後股本5.33%，預計淨集資40.3億。咁啊，當然啦，今次集資淨額啦，咁大概40億啊港紙啦。相對佢而家即係最近新帶翻嚟嘅債務啦，唔算話即係一個好高嘅比例啦。咁所以其實個負債比率咧都仍然係高企嘅。雖然今次嘅配股咧可以舒緩到佢個財務壓力啦，長遠對股價應該係好事。但係喺目前嘅形勢之下咧，我建議會留意一啲比較可能負債比率比較低啲啦，亦都套住比較豐厚嘅內房企業啦，會比融創咧個風險係低嘅。融創早前公布將以438億元購入萬達13個文化旅遊項目，91%股權。萬達其餘77間酒店資產則轉由富力以199億元接盤。野村其後發表研究報告表示，融創降低收購萬達資產規模，交易較之前更為正面，將融創資產淨值預測上調6%，維持買入評級，繼續係行業首選，目標價由20元升到去25.5元。信貸評級機構穆迪投資話，融創的收購行動會令財務風險大幅上升，令負債水平向上，維持信貸前景負面。大型民企透過借貸在海外大舉並購問題已經引起中央關注。外電引述消息指，內地最少3家銀行暫停向海航集團發放新貸款，可能是觸發大連萬達近期大量拋售資產套現的原因。